အားလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့ဟေတီနော်လီယူကျူးချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးကိုပြန်လည်လို့ကြိုဆိုပါရစေရှင်ပရိသတ်တွေအတွက်ကျမရင်းတဲ့ပတ်သက်တဲ့ဘဝတူတာရစရာအကြောင်းအရာများပြင်စိတ်ဝင်စားဖွယ်ရာကောင်းနေဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါရစေရှင်ဒီနေ့မှဆိုရင်လေကျမတို့ရဲ့ဟေတီနော်လီယူကျူးချန်နယ်ကနေပြီးတော့လက်တလုံးမှတင်ဆက်ပေးနေတဲ့စာရေးစရာမင်းမြတ်သူရရဲ့ဂ
ตะละซะเรบีนากะหนูดิคองล้องเลอโหลเลนี่ทาไปบาရှင်เจซูติมมาเรสัตติมมาโรเมရှင်ตุเยทูจาลิโอวะเตอสรังโกทีเนียมาญาวินีอนาตโตวินปิ๊ดตะเยพงซาอกกะลีโอผัดชุนี่เดผู้สันเยอะจ้างโกเลสัตเปียวปะวาอูเมผู้สันฮาเนไปวินทาวเมอู้เสียโกไรชีตาทาเรซาอกโกผัดชุปีนาวซาอูเทมาปาเรอะจ้างยาริกาอะลอนทูจาซั้นเจบีมะยงไนเสียก้องไลดาดาซูยิง လူလူလူစံရှန်ကာရဆိုတဲ့လူဟာတကယ်ပဲမျက်စိနဲ့မကြည့်ပဲနဲ့အရာဝတ္ထုတွေကိုမြင်နိုင်သူပေါ့ဒါမှမဟုတ်ဒီစာအုပ်ထဲမှာပါတဲ့အကြောင်းအရာတွေဟာနေပိုင်းဝင်တောင်မင်းဦးစီရဆိတ်ယူပေါက်ပြီးတော့ရေးချင်တာရေးထားတာတွေလားဒီလိုလည်းမဖြစ်နိုင်ဘူးစာအုပ်ထဲကအကြောင်းအရာတွေဟာအစ်အမှန်တွေဖြစ်လို့လူအသက်2000ဆုံးရှုံးခဲ့ရတာပဲလူအသက်2000တောင်မကဘူးငါရဲ့ဂျေဇူးရှင်မိမရှာကြီးညမွေးပန်
are. Sa outea shankara sole lulu. A swan tati shin, balu a jo shimalelo. Yamau joey sinsa ni mide. Eddie now. The zondiago a drip out of bido. Hi, hobby. Dilu ye a swan a samu shin. Nga. Tati diyo pippi bo. Paya paya. We rego tasia dao shimam hopo. The loca loma. Nga lochena loquin ame. Yama pima jim padamia paya puerima. Legong chin winery. Don't say chokong we. Tea we. Batan winey a miazibe. Diwanji ma dobido a swamp ya lying. We rego puikane puikane ni mawe. Hopi. Disa dea jinsin rego. Titi tata puppy. Nga litin ame. Jinsin we omian dobby so you know. Nga dress shri lojin shri pime. We lojin we pime. Daso yin. Me long dodi yam we bang it ain't her. Says I love jeet it in you. Nga sound I me. Daso yin. No, why I need a lurie? No, mochi jayame. No, name a lurie dema. Dom yonga mamashari, sozo me. Nga chanta labi sui. Nga anama a tree a yanri. Why wine lenny mabe? A coolo to conjure damianam hotobu. Jango murojia. Ginya da. A chozo a lazo. May ma diago conco you pielime. Locama a di gaga, mwebe. Let him on we a miati shibobe. Kagoni pura mami de. We had to diam your pay at the cane. We see a yaya mane. Gone, Pietwa Zarabe. We see the Luloda Mandamia. Din de de. Napa water shallow. We machilo a name can kayare. Say sing ye kayare. Mamma sharia dao. No, Luyamatuin chimbo. Dine di ting a sabi. Nye gansa dari gomulavi tene. Jisa. Nepa went down me uzi aye, madango. Lucine lunayo. At that pitwa yare. Mamma Shazi Yamwe Bale, Nebai went out Missima. Amo appear look and be. Sa o geo, call you get it. Mamma Shazi are sao geo. Nebomias or think tapido, Palma Piamalabu. Not the ote, a take gun gong no loo. Let you sa o, say say Mamma Shola get away. Dini, not pajongle. Nalo sing ye no babby, a cheat any merry do shimala. De jins in you, legion loo. Ma om ye muso ye lay. Nama, a show machine, wow. Don't ying or don't ying a time away. Dinny or sabi. Naya saw in a door. A load of cool ya on shame. A low ya in saw tea at jinsin we go. Nga e easy jin I me. Kakoni pure is a gashi day. Pave low low. Say Santa got a yeezy's only. Say Santa pin pia yin. Palmasu om ye made it. Nga say to it a low pin tenida. Nga ma om ye made nimala. Bosa ha a tapa a die. The goody to it obi. Copyazi tango pian torcade. Eddie a chema. Yanis on a chain dobin, yoshi navy. Bosan, the nego tame messiah debu. Copyazi ha. Bosan, pianle yoshi lare a car. The nego ap. Copyazi ha. Bosan, pianle yoshi lare a car. The nego ap piana be bo. Hori ma. Me a dress sam yoshi de lo purely day. Bosan are sam yopagango. A mianzo tau lai bido.
ไปเทมาอาซาปีตั้วบีกะปิยาจีสีมาอกวนีตองเสียชื่อเดลูเปียวลีเดกะปิยาจีอะญะมองจုပ်ปีรอซัมเผียวตอกปีรอปะสันชีมะลุล่ะงาสีมาชีเสียปะสันมะชีวูโกลูลูเปียวลีเดปูสันงาชีมอปีรอกะปิยาจีอะจုပ်โกตอรออะเทนตีดาเวปะสันมะชีบาวูเปียจုပ်อะลุตะคูลุ่ฉินลูเปียบาอะลุเปเพ็ดๆมะยวยวูเปียลอลอเซ่จုပ်เยซ้าวินนี่อะเซ็นเปียนเจ่นะปีลูเปียวลีเด ပိုးဆံရဲ့စကားကြောင့်ကပ္ပယာကြီးကအလုတ်တနေရာတော့ချက်ချင်းရမယ်ဒါပေမဲ့ဒီအလုတ်ကိုမြို့ပေါ်မှာဘသူမှမလုတ်ချင်ကြဘူးဘသူမှမလုတ်ချင်တဲ့အလုတ်ကိုကျုပ်လုံမေးဘာအလုတ်လဲငါရဲ့မိတ်ဆွေလူကွာစားကြီးဥကွာတို့စီမှာလုတ်ရမှာကွာဥကွာတို့ကတို့မြို့မှာစိန်ပရင်ဆိုပြီးတော့ပေါင်မုံလုတ်ရောင်းနေသူတို့ရဲ့ပေါင်မုံကတိတ်အကောင်ကြီးမဟုတ်ပေမဲ့မြို့ပေါ်မှာတော့တခုတည်းသောပေါင်မုံပေါ
Yoga, Bosan A, Ugoro Sido, Kosang Dwali Day, Ugoro Ye Engo Yodo, At the Chose Winjin Luji to Utrala Bido, Bosan Wu Shu Din Din Jiga, Dimua Lum Hopu, Da Chow, Naya Same Yen Pamu Longama, Labi Lowana Go, Gabia Ji, Di Gong U Tagabia, Jomijana Mime, Di Gong Lepijin and Pileme, Jayin Kame, Majayin Makamu, Di Gong Josima, Alo Yadoyeno, Gabia Ji Adwa, Nisi Pamu Dalo, Tala Diti, Bokai Bimelu Pioria, Gabia Jia Wanta Ayane, Piosiabe, Sampio Toyagani, Pamu Piansaya Romelu Piolide, Gabia Ji Piantoreka, Ugwa Dua Posaye, Lakanago Ake Kabi, Ubrio Garo, Gaunigua, Lujo Lucan de Yaupe, Minkaliri Jame Jomu, Dabi me, Naga Ubrio Tane Jojamu, Majaipu, Ubri Take Gaunye, Ubri Agone, Lajoma Dainzemu, Nalo Lune, Di Alone, Dulula, Danu Lalo, Pomimian Biro, Twinity Yote De, Ubrio Tane Adwa, Bobi Tan Ampia Anjosa Jari, Dilo Josai, Yoja Hampia Biro, Mima Hampian Dora Miare, Dilo Jojamuha, Yoja Dame, Yanago, Sanole, Amuinadari Tompiro, Mima Rita, Po Alapian Jari, Takaronga, Lemiani Yoha, Yojane, Mima, Swezo de Congo, Tu Sweme, Nas Sweme Subido, Lu Sweda, Mimbude, Daha Yoja de Yoye, Say, Piatwa Lugua, Yoja Sura, Yonka Mujuza Yare, Ti So Yare, Gagwe de Yare, Turuma, Alapian, Atame Yabu, Alapiana, Mimari, Alogualu, Biolia, Posaha, Ugaru, Yesagajao, Mimi, Kanzatane, Gaininilo, Apatia, Taukalide, Posanga, They Hotabo, Ulia, Yoja Dame, Mimari, Lu, Ganwekalia, Biobi, Alapianide, Yodario, Janote Monave, Dilo Lumuriha, Mima Yayan, Mima O Loma Juide, Ebi, Mima Tamina, Kozame, Gaunibia, Janoga Ubri, Gaumime, Ganwekalia, Malobao, Jasuma, Java, Yalu Suga, Lakamango, the Piamio Kalalide, Ugadoha Bosan Amu Ayago, the Boja Hane, Jai Dwabi, Meninga, Banglu Yara, Deja Dwabi, Mingu Mia Ome, Jau Jagao, Mama, the Tongsu de Sagago, Lakandala, Edilu Mimia Lai Deca, Bosan Ha Ugadoe Amitao, Miamo Jobi, Jau Jag Gaui, Mama, the Tong Hola, Jau Jag Deoga, Mima, Amyaji, Juyamelu, Solo Rala, Daro Magamu Tenelu, Biolide, Ugaruha Bosan Yesagazao, Gaunka Yanai Bido, Gaune Qua, Jau Jag Deo Yet the Bawaha, Mima Deone, but Doma Matin Tainai Mu, Jau Jariha at the Ascent Tayma Delu, Biolia, Bosan Ha Ugaruji Yesagago, like Mamina the Pin, Gaunka Yanai B, Uli Pura Jo Namalebu, Joha Chetu Lema Shibu, Ain't no Lema Pu Bulu, Biolide, Bosan Yesagao, not on B, Ugadua Shimoga. Me, Mati de Ayarigo, Masuinu Ravuga, Enon Pure Sura, Ubri Pong a Dwinga, Tidasa Sunday to Kuba Begua, Jaljane Mima, Adu Neguinabu Adwa, Lumu Bowinsinga, Tama Bele Dave, Dane Niva Unqua, Me, Bamo Sabu de Mahoda, Sabu Varebia, Bamo Jo Toto Jide, Tasu in Adore, Mingo Naye, Move by Bamo Ponyo. The bad a drink a beat them be me. Bajang le suro. The bad ye, not demure a machine of Ulu Biolia. Bosan ha ugado and o hane zibido. Ulia, payabu kay, tomalu lalo, mimian lide. Ugadoa gonka yambido.
ငါယောကိုတေးတေးချာချာကြီးစမ်းဖျားဘူးထွက်တဲ့ရုပ်လားငါဒီမျိုးကမရှိတော့ဘူးဆိုတာမိမခိုးပြေမလို့ကွာဗျာဦးလေးကဒီအရွယ်ရောက်မှမိမခိုးပြေမလို့ဟုတ်လားမတင်တော်ပါဘူးဗျာငါအရွယ်ကဖျားသွားကြောင်းတက်လုံးတဲ့နဲ့အရွယ်လို့ဆိုချင်တာလားငါတသက်မှာပတ်တော့မှဟန်ဆောင်ပြီးမလို့ဘူးငါဘယ်ဖျားဘယ်ကြောင်းမှမသွားချင်ဘူးငါလောလောဆယ် မိမတယောက်နဲ့ပဲအတူနေချင်းနေမင်းငါ့ကိုပါကြည့်ရလေဦးလေးအသက်ကြီးပါပြီလို့ဆိုချင်တာလားအသက်ကြီးလို့လှုပ်ချင်တာကိုလှုပ်တာကွာလောကမှာလူတွေဟာတသက်လုံးကိုဖြစ်ချင်နေတာကိုမျိုးသိပ်ပြီးတော့ဟန်ဆောင်နေခဲ့တယ်တကယ်တော့လူတိုင်းလူတိုင်းလူလောကကြီးမှာငါဘယ်နှစ်လောက်နေရမလဲဆိုတာစမ်းစစ်တဲ့နေငါအသက်60ရှိပြီနောက်ထပ်ငါနေရလှရင် 95နှစ်ပေါ့ကွာဒါတောင်ငါကျမ်းမာကြီးကောင်းနေမှာနော်ငါမိတ်ဆွေတယောက်ကိုတွေ့ဘူးတဲ့အသက်80နားကနေပြီပတ်စံကိုလူငယ်လေးတယောက်လို့အယူအမူရှာဖွေနေတုန်းရှိသေးတယ်ဒီလူနေရလှရင်လူဘဝမှာ90နှစ်ပေါ့ကွာသူနေရမယ့်90နှစ်ဆိုရလေဟိုလေဒီလေနဲ့အချင်းကုန်သွားမှာပါအချို့အသက်80ရောက်မှစသေးနေတာတေမင်းနဲ့တွေ့ရင်အတုံးချဖို့လားဒီအရွယ်ကြီးရောက်မှဘာကုန်းမှဟန်ဆောင်မနေနဲ့တော့ လူဘဝဆိုတာအများရှိမှအထင်ကြီးအောင်ဟန်ဆောင်ရတဲ့ဘဝကြီးကွာလူတွေအထင်ကြီးအောင်လှုပ်ထားတဲ့လူမှုစည်းကမ်းဆိုတာဘာအတိတ်ပဲမှမရှိဘူးအားလုံးဟန်ဆောင်ထားတဲ့အရာတွေကြီးပဲကွာငါအွေအဖိုးကြီးအဖွားကြီးတော်တော်များများဟာဟန်ဆောင်ပြီးဖျားကြောင်းတွေမှာဥပုပ်တီလာစောက်တည်နေကြတယ်သူတို့ရဲ့ရင်ထဲမှာဘာရှိသလဲဆိုတာသူတို့အသိဆုံးပဲကွာလောကမှာလူတွေဟန်ဆောင်ထားတဲ့စည်းကမ်းတွေကိုလိုက်နာရတ
ညဘောကမခင်လာဆိုတဲ့အပြိုကြီးကိုငါခိုးဖို့ဆုံးဖြတ်လိုက်ပြီကွာတကယ်တော့မခင်လာဟာအပြိုကြီးအမိခံထားပေမဲ့အပြိုကြီးအစဲလဲမဟုတ်ပါဘူးဘာပဲဖြစ်ဖြစ်ငါမသေးခင်မိမတယောက်နဲ့ပျော်ပျော်ပါပါနေခြင်းသေးတယ်ငါရဲ့လူအင်ဆန်နာတွေကိုမခင်လာကဖြည့်စီပေးလိုက်မယ်လို့ပြောလိုက်တယ်ဘုဆန်ဟာဥကတော်ရဲ့စကားကြောင့်မျက်မှောင်ကျုပ်ပြီးဦးလျာပါဖြစ်လို့မခင်လာကိုခိုးပြရတာလဲလို့မေးမြန်
มักเห็นอะไรเอเมียงาอูมอสูมาพี่มาพี่มีอะไรนี่เด้ตุ๊ดตมีเนี่ยตัวมาดูบุรุษเนี่ยเนี่ยนั่นอูมีนูใจสุดเลยสักเอาเมนจ้าบุรีมาเอาละแต่งาเสียชีเดไม่มาจิโอ้งาบาลูยาโรมาเลยกว่ามักเห็นละก็แต่ต้องเสียส่งส่งลีเวชีดีเดลูกเปล่าโรโบสังอูกอดูจีวีชิมอกาอูเลียอเมเนตมีจ้าสลามเอียบ้าอูเลียเสียไม่ยังปังมอลงงามักจะสีสียาบุ จ้าดาวเงินอยู่ในโลกที่เปลี่ยนเลยเด้อุกอดูฮะผู้สังอาตัวเองปังมองลงนิ่งเต็มใจไปเลยเด้อปังมองลงผู้จงตั้งใจสาดกงยันนี่กูมีอะไรก็ไว้อยู่ในนี้สุดเลยอุกอดูฮะปังมองโอ้พูดเรื่องกูเทปีอาจารย์เจมี่พบพี่เลยเด้อผู้สังหามาจามีปังมองกังสาพูดแต่ตัวเลยเด้อผู้สังปังมองพูดแต่ปีแต่ว่าอาจารย์มาอุกอดูเอ็มมาทักขอตัวเลยเด้ออุกอดูฮะผู้สังยังปักหงูพับปีโด มิงูง่ายเองเนี่ยลงงูจงยงจีจีอันนั้นก็ได้งาไม่มาโคไม่อาจารย์งูแต่มีลงมาไม่งาเลยลูกประตูมาไม่ตีบูกว่ายูบอกกับลูรีฮะงาเนี่ยใส่ตัวราจีมาได้สั่งจ้าบูตัวงากูลูกว่าจ้าจีลูสุรีตะเกียดอยูบอกกับลูอันยาสุฮะลูเล่นลูยารีกว่ากูก็เล่นยานี่ได้ลูรีทารีทารีบารอกว่างาเปรอบยานาเมมาพี่นายมู แต่นี่งาเปียนลาเกมีงาเอ็งเนี่ยลงงาโอเคอยู่ใส่ปะไม่หาแต่สาชิเมลูงาอยู่มาเรื่อยๆเปียบีเอ็งงานนี่ทักขวาตัวลีเดย์ผู้สังหาเอริเชงงาซาบิโดลูกว่าจ้าจีอุกอดูยเอ็งมานี่ทันปีปังมังพ่อเดอโลโก้เลวยาลีเดย์ปังมังนี่ปีจีเดย์ค่ะมันไปอยู่เร็วเทวียังชายาลีเดย์อุกอดูยปังมังพ่อเตอรีฮะเอ็งดูลายเอาไว้อยู่จ้าลีเดย์เอริดูรีฮะอุกอดูโก้มันมีเนี่ยค่ะ ผู้สังก็สั่งสู้จ้าเลยผู้สังหาอุกอดูเต็มใจไปดีอาจารย์อุกอดูจีไม่มาโคตัวบีเป็นไม่มาโคตเลยสุดหรอมีว่าก็อัลลัตเทียข้าอพยูจีมักเห็นลากูบีจะก็อุกอดูยปังมุกเปียญาเต็มตะเบวาลูเปียวลีเดย์ผู้สังยังพี่จังมีว่าสิลูรีฮะไม่ยอมในอ่างอ่างอ๋อตัวจ้าลีเดย์เอริอาเชม่า
มาเขียนละเล่นเอาไล่ตัวเรตเดินหาแต่มีลงเปลี่ยนนั่นตัวลีเดอดีตเรื่องหัวใจเอกาอชูกาอู้กว่ารู้จิโอพยายามตัวจังจะเล่าย่าแม่เอวยมาแต่มีเอวยไม่มาโอ้โคยูเร่แต่นายูจีลูกเบี้ยวใจเลยแต่ชัวร์รอมาเขียนละกูแต่ตลอดเอาเบี้ยวจีลูกผู้มีว่ามากงเดียกาสิสิเนบีมาอภิเอวยจิโอชูย่าเรลูกเกย์ลีเดมาเขียนละโอ้มาหน้ารู้เร่ไม่มาเรียป้ามองพูดเร่อพูดจีมีป้าลูกผู้เล่ ไม่มาสิเปียเดจริงไหมมาเอชโก้ไม่ใช่บุลูไม่ใช่ไม่ใช่เกย์จ่าเลยอพยูจีเอ็มมิกเองอุกวารุเอจีจ้าฮาวอพวาจีฮาทำไมโซนอสเวปิโดปอมุสันตุยอชิลาบีเซซูลีโรดีผู้เสียหายปอมุสันเนโกวินยูปองอูนิยาเรมีดูเป็นพิเศษชิมอคอนเนย์เกย์คอนเนย์สุดเลยสกาชีเดจ้าแต่บ้านจ่าเรียกเขาวิบันดานิยินตัดตัวลีเดผู้เสียหายปอมุลีโอพอยู่ยองชายเอง ยังหูยอดเด็กค่ะในบางวันเราไม่อุศยาสีตาทารีมาดันสาวกูพัชูเรอริสาวกูอาจจะยังพัชูปีนาวฉันก็รักสุดลูรูลูซันเย่อสวรรค์สาวรีกูไม่อยากอังชูเมลูเลยส่งเพียงไรเดย์ปู่ฉันหาฉันก็รักเย่มาดันกูอาจจะยังพัชูปีรอจินเซนวีกูสาดเดนลิจินเอ๋อดีนอพยองในดูดีโอเวียบีรอยังเซนพยองในมีดาวกูจิชูเดลิจินกังกูสาดเดนเอ๋อตัวเอกเนม่า ขันสีมีอากูสวยกาเลยบิดอพยองหนึ่งกูมีสิ่งเด็ดเดียวมาทุนยิ่งเลยลีเดอเอรีนาวฉันก็รักเอซาเอาเทมาปาชีเดอกว่าเอาไว้ใจตัวเย่ยมีนาเน่พยองหนึ่งเอกว่าเอาไว้กูเปิดเน่ตั้งตาลีเดฉันก็รักหาตัวเย่เชื่อโซมีเกณฑ์เย่ยมีนาโกอายุปิวเดลุสูเดปู่สันหามีเกณฑ์ยมีนาเถอะพ่อเกณฑ์ยมีนาอุดามยิ่งยังจีเดเอรีลูเน่ปู่สันหาพยองหนึ่งเลี้ยงกันกูเลี้ยงเลี้ยงปีเชื่อเน่งเอจารีเอกา ฉันก็รักเย่มาแต่มาป้าชีเรียใจมีเจ้ามาเอาไว้ยังอภัยขยันยังอภัยเนี่ยอันนี้ยังอภัยสูบีอภัยตัวไม่ป้าชีจังตียาเลยพยองนี่อะไรไว้ฮะแกมีอาสันบีน้ำมันตัวอภัยเพียดเดปู่สันหาเอรีอภัยงูนี่เซนยศจิชูเรียค่ะทุจามุรีจงตุยาเลยตัวเย่สิเปียนเลยมุมยาแต่พี่พี่เนี่ยป้าลาเลยสิฮะแต่ทำไมเธอติยังเนี่ยบีแต่บ่าวว่าโลกาจีเนี่ยปัตเต อดุยอคอมยาโยนในตัวเลยตัวเอกขนาดกูตะคุลงพยองในมือชีมีดเอาเทนัยยักษ์ชินนี่แต่ยังขันสายยาเลยพยองในมีดเอาโกสู้ใจจีนแต่มารีมีอาตัวตลาบีตัวเอกตัดตามาแต่จริงตะขามาไม่จงบุเรตัดต้องตัดต่อขันสามมือขันสายยาเลยมิมิเชนเอมาอีมีอาโมมีอาปูมีอาลาแต่ยังขันสายยาเลยเอริลูเน่ผู้เสียหายอุกวารุจีเอปองมุสัยมาตะโกรีนี่ทายยิ่งเสียมีอาลิจินนี่เลย ผู้เสียหายอุกวารุจิโอสั่งมีอันนี้ล่ะลาบมีอาสวาจาร์เรติเปลี่ยนเลยยักษ์ชิลาเจมชิบูผู้เสียหายป้ามองยังในงวยดีกูสู้สองท้าลีเดตัวเย่สาวในยี่อัตวมีอุตเนียชีขันยันยันทำให้สั่งเลยมาสาตาลีเดผู้เสียหายพยองในงูสู้ใจจีเดจินเซงูเอามีเอาลิจินปีเดค่ะพากินเย่ยันนาโกมียังโตลิจินกังโกเปลี่ยนเลยลิจินลีเดผู้เสียหายพากินเย่ยันนามียังเอาจิชูยี่เน ละอันนี้เงี้ยจ่าเรียกค่ะแต่มันนี่แค่อายุเนี่ยมาไม่เปลี่ยวเปล่าเท่งเท่งท่าไหนจังตุยอะไรดีอายุเนี่ยมาตัวมันเนี่ยจะเอาเท่งเท่งไหนทูจ่าเรียกกูส่วนเองตะคุยาสีไหนไม่รู้สูดีผู้เสียหายมีมีเยลิจิมูรีตัวจะมูชิลูอารมณ์เสียอาจจะจ่าเลยดีลูรู้ลูซันเชียงการาเกตุมีลงเนี่ยไม่จีเวมีอะไรเนี่ยตะคุยส่วนเองยาสีลายมีมาพี่เอเยียสีลองก็จะไว้มีมา เล่เล่ปีก็สาวจังสิเดลีกองเชียงวายเพยวายต้องจะเช่ากองที่สาราเรือมาเมียหลงเนี่ยไม่จีเวเมียนายเนี่ยอสวรรค์สิลองก็จะวายตัววายลงสิงวยเรืออาลงมิมิแทนตัวเป็นยาวสิลาเลยไหมผู้เสียหายตัวเย่อนาคตเอี้ยเนี่ยปัตตาบีใส่กู้เงินที่อาคารายเมียหลงเนี่ยมองหวยรีแต่พูดไว้เมียเอาเนี่ยไม่ได้อะไรเช่นมามิมิเอ๋ใส่ด้วยลงมือสวดแต่จวนเนี่ยไม่ได้อะไรลูกใส่อาแต่จวนที่อาคาร ลูทูซันเชียงการายจินเซงโอไม่อยากยังเอาลิจิโมส่งเพียงมีลีเดงายจินเซงเอาไม่งูสุรามาลูจิมาส่งไหมปัสสาวะท้าเสียชีมาไม่เอาผู้งาสิ่งยังลุลุในเนื้อตัวรีโกงูรีเน่พีตละอองงาฉันต่อรอเมลูจงวางปีรอยาสิญญาไรจินเซงยาโกตัวอยู่ลิจิลีเดงผู้เสียงยิ่งพิจารณาเสียใจจังตัวเอกอสวรรค์วีแต่พี่พี่ตัวตละเร่ตัวหาอยากวัตถุตะคุกู อายุเนี่ยมาทำเนี่ยคุยกันทั้งชั่วโลกลานายเนี่ยอดีตลูกทั้งชั่วในเนี่ยค่ะฉันก็รักเกตุ
มีมีเชื่อมาอย่างวัตถุมีอาโก้สูสันจีลีเดย์สูสันกาซามาอาคาอาเคชิโดเลยกาลาเชจาโดอาคาเมียลงไม่ท้าโดเลยเมียสิเชื่อมาชีในเมียพิสิมีอามันซาลานายเน่โบสันฮะจริงๆโอเป็นมันจีสวาสลัดลิจิเย่อายุเนี่ยมันนั่นไม่เนี่ยจะเอาทิ้งโชว์ลานายเน่ค่ะลองสวาวันมีวันตาพิจารณาเลยว่าจะเลี้ยงสุดอ่ะเสียงการ้ายมาแต่มาลูดิโอฮะอายุจะคุมา นั่นไม่แน่ใจเอาทิ้งโชว์ไหนโมอันนี้ส่งสังเกตเห็นอาทอผู้ลูเรลูสูเร่ทวิเมื่อเช้าการ้ายมาจำมาเป็นลงจากทุจริตปารมีเชนวิฮะเอริลูส่วนเอียชิวนั่นนี่คอยเชนยูยามเอลูสูเร่จะคุ้มมีมีฮะอายุจะคุ้มนั่นไม่แน่ใจทิ้งโชว์ไหนโมนั่นนี่มีอะไรเชนยูยาจังตุยอะไรโบสันฮาวันตาลลูแล้วเขามองท่าใครดีงั้นฮาปารมีเชนเตยเอาไปจีซังอายุจะคุ้มกู นั่นไม่เล่าสู้ใจพวกอัตวะตามันลูรีสุยสังเกตเนี่ยเล่าเชียงยูยาร์เร่อ๋อลองทูจาร์เร่ปารมิเชนีมาตานั่นเนี่ยเล่าอัตวะเอาเมียนายเนี่ยเร่ถ้าสุยงั้นหาปารมิเชนอสิบเป้ดีอัตวะสับปีเลี้ยงตัวเองแต่นี่นี่มางานเย่เจียนเซียนวีมาเอาเมียนเซียนแล้วไม่ใช่บุเมียสิวต้องมาพิวเป้เมียนายเนี่ยส่วนใหญ่ยาวิสุยเนาะลองก็จะไว้เนี่ยมาสีเดียวงูรีอาโลงั้นงูรีพิลาโตมาเป้ ปัสสาวะสุรางาอัตวะมาลูเจมาอสงพิเมปัสสาวะมียาจียาเองอาการทรงสูเรเอ็นยี่ดุยเวเมอภูอัตตาโซอวดดุยโกวัดพิเมอยาดาสีทรงอสังสารุยโกสามเมอชอโซอลาโซไม่มารุยโกยูเมงวิชิยอยายาปีเดงวิชิเดลูโกลูริกาโยตีจารีงาอนามาอชวยเอียนอตินอเป็นดุยอมียาจีพิเนมาเวงาอนากะบวะอาจารย์โอดุยไลเอง เปียวเสียก้องเลยจ้างาโลลูจะบูมาสีดีละโบสันฮะเอริลูอัดดุยดุยโกมาจากขนาดดุยมิมีบอกว่าโกเสียอาตจวนนี่มีเดย์โบสันฮะชิมันจะจีดีเนี่ยนี่ตัวเย่เจนเซียมยาโกปอมอยู่จูซาลิเจนนี่เดย์อุกอารุเย่ปอมอยองกลีโตมิมียองชินนี่ดีมานั่นนี่แข่งชีเจบีอุกอารุฮะนั่นนี่บ้านี่เอติดตาตัวพี่มาลาเวนี่ไทยเนี่ยอุกอารุเอเปจ้าอิมยาจ้าเอาทั่วขวาตัวที่มัดดี อุกอาโต้เขาอยู่ปังเตนี่เดอพี่จีมาเข็นไล่แต่เดนสาอันน่าเอาเลยมาจ่ายบุนี่ตัวเป็นพี่สิโบสันตีมิมิโกยองจีสว่าอันนั้นท่าโตอุกอาโต้ยังลงเงินมาพี่สิบุอัตุตรีพี่อยู่ในทางเกเรตัวฮะอุกอาโต้ยังเลี้ยงเนี่ยแต่ตัวมาเต็งตุนี่เอาป้ามองมียาวพอลี่เดอุกอาโต้ยังพอลเตมียาอาโลโบสันเทมาไว้อยู่ในจ่าเซพี่เดโบสันฮะเลี้ยวว่าตัวจริงสิงโอลิจินนี่ตัวพี่ลู อาเชงสีเตยุยเอ็งเวงปงยุยตานี่เดตัวหาปามอพอยุยอาเลเตอาเชนัยพยองนายนี่ก็ท้องยุยลิจิงกันนี่ก็ลิจิเน่ตาเจ้ายูบอกสิลูรีฮาโบสันก็ลงจากเอซีบีอาทิตย์นี้ทันตุลุที่มีนจารีโบสันเนี่ยจะดูลุงเงี้ยชัวฮาเป็นจอมเมดเลมียาก็สังยูบีโบสันก็ลายยอมไม่พอยเลยแล้วเขาโน่เนี่ยตัวไล่บีรอยูบอกสิอพยูรีเอ็งมาเป็นจอมตีบุเพิกคอยเลยโบสันฮะเอริลุงเงี้ยรีเน่ ชีวิตจะเช่นมาดูราเจ้าชีเจมูมาเปียเพียงยิ่งสังเกตเลยโบสันฮะมีมีเย่จีมาโตชีมันเจเน่นั่งเชื่อมสู้ยิ่งเอริลุงเอริฮะอัตย์อมวะเพียงนี่เดือดเทเน่มีมีเย่ชีมันจะเอาเมียงเกย์ยิ่งช่วยโลจิ่งยิ่งช่วยพี่ยามีงวยโลจิ่งยิ่งงวยพี่มีมาหอบปลาโบสันฮะพยองในนิวดาเนี่ยสิ่งเวียอยู่เลจิ่งนี่เลยโบสันพยองในเวียอยู่ด้วยไซมาโบสันอุปัตตาเดียอลองกันใช้นอตุโรเซนต์อุลุเทมีเน่ โบสันฮะพยองในวัยอยู่ได้อาการไรพยามีปูจอจินลูพยองในปีว่าขมยาลูชินจีสวาเปียวสูวิเวยูลีเดงโบสันฮะพยองในมีเนลิจินิกเกบีนิ้วเวดลูพิลาลูมีวิงอุทวยวีได้สิ่งตัวเอี้ยมาเตียงไทยโมจันซีเบเน่โบสันฮะมีวิงชีเสรีพิจิตสูดตัวยาวปีเตียงไทยเน่ทวีมีเสรีพิจิตนิโกน้าเจ้านามยาลายาวน้าเจ้าเลชิดพิ้งเอรินิอาโกส่งขวากยาเร่ ยอดเป็นเยี่ยงที่อันนี้มาลูเชนลูเอริเอียกูตัวก้ามิมีพากินจีเอ็มยานาโกมียังอังจีชูเร่โบสันฮะเอริโลลิจิมบีและอันนี้จาร์เรก้ามิสิมีอาเมย์วีมิมีเชชีเอียวัตถุอาอายองคันดอลลิจิงกังโกลิจิลีเดเอริอาคาแอนอ๋อพยาบีเอียวัตถุอีปงตระอันนั้นตั้งยังโกมียังลาเร่ทูมาตสิโอดวาปงเอียงโกมียังลาเร่โบสันฮะเสียอัตจวบีอภิเษกลิจิมยานเน่
Luru Luzani Shankara ye atwe chong miya ne, sen tu ni li de. Po san ha tong ne pye do ne ta ni ma, tu ye mano aayo ma, pha ghi nye pong ye go, tong mani cha miya, swet ten ao miya yao ni li de. To a chay ma sa yu, mimi ye swan ingo, pae tong ne sa ten san ta po, song pya lai de. Da chao, chao na da say pae tong ta toko wae yu bi do, sa ten san ta li de. Tu ha pae poe miya go, nao jo ma pa nai ma pa nai, u swa san ta li de. ဘုဆန်ဟာဖဲတော့တထုတ်ကိုခုံမမတင်၍မှောက်ချထားတယ်အဲ့ဒီနောက်ဖဲတော့ကိုအာယုံခံပြီးစူးစိုက်ကြည့်တယ်ဒါပေမဲ့ဖဲပွင့်များကိုခံမနိုင်ရင်မရှိဘဲနဲ့ဖဲကြမသာပါဝင်နေဒီဇိုင်းပုံလေးကိုတောင်မြင်ရောက်နေလေတဲ့အဲ့ဒီဒီဇိုင်းပုံလေးဟာမြင်သည့်ဖဲကြနိုင်မစူးမြင်တွေ့ရတော့ဒီဇိုင်းနေဖြစ်တယ်ဘုဆန်ဟာစိတ်အားမငယ်သေးပဲဖဲကြရဲ့အနောက်ဘက်သို့အာယုံစူးစိုက်၍ကြည့်လေတဲ
ตอนนี้เปลี่ยนได้ทีเพื่อจะยึดสายนิ้วตามยืนตัวยาร์เลยนั่นมันจะเป็นเมลเล่ทุกจ้าจะไม่ใช่ผู้สังหารล้วนสอนใส่ลูกชาวตัวบีเพื่อจะกู้สู้ใส่ท้าเลยเดเพื่อจะนำมาป้าชีเร่อป่วยงูมิมิล้วนสอนตีเจนี่เดตอนนี้เปลี่ยนการนี้เดค่ะล้วนสอนทุกจ้าเร่โอรวาป่วยยึดคู่กูมยืนตัวยาร์เลยผู้สังหารใส่ลูกชาวสอนเนี่ยเอริป่วยยึดกูอายุสู้ใส่เลยเดค่ะจูการยกลิตยกูมยืนเลยเดผู้สังหารวันตาอายาเนี่ย จูการยกลิตยกูมยืนเลยเดผู้สังหารวันตาอายาเนี่ยจูการหูโอเฮเลยบีเพื่อการเพื่อจะกูกำลังกำลังหลังจีเลยเดเอริอ่ะค่ะมิมิมีอามันตะเกตุจูการยกเชลูวันตาอายาเชตัวบีเอามีเอามีลูตะกูรีโอเฮเลยเลยเดเพื่อเอาหน้าชีอป่วยมีอากูมิมิเอามีสวาขามันนั่งเจ็บบีผู้สังหารขนาดนับบีถ้ามันสันตัดเดตัวหาปัตมานี่แหละอันใดเพื่อจะกูจีวีเพื่อจะเอาหน้าชีอป่วยงูขามันเลยเดดูดีอาเจมาเล ต้องมันเปียกันนี่เด็กค่ะขณะที่คู่กูเทียนชาปีตาสวามยืนจุยอะไรผู้สังหารงากันหูวันตาอายาโอเฮบีเพื่อจะกูหลานไล่เลยเดอดีอาคามาอาอ้อป่วยกองละอเมนับบังอาเพ่ป่วยงูยืนจุยอะไรผู้สังหารวันตาไล่มอบีใส่ลูกชาลงตะเพียงชีวามาเปล่าหลานอยู่เลี้ยชาไล่บีนเอาแต่หาหาสีหมอกะงากูเป๊ะเอียมาตั้งสีลูกไม่ยาวบุงาอีมันจะดูเอาเมียนอเมงาตัดที่จีพี่ตอเมจีซะ เพื่อเทียบเพื่อจะนับวิ่งกูข้ามมาหน้าตลุ่มมาเมลเวบุลูสูกาน่าจะเพื่อพูดมีกูสละข้ามมาจี้อาอันอ้อป่วยกองละอเมย์ชาหนุ่มพี่นี่บ้ามันกันในจังตุยอะไรดีผู้สังหารสายวัดเดียวนี่แค่ไหนจะช่างงูสูกาเพื่อมาเพื่อจะมีกูพัชูลีดีตัวหาพัชูปีเดียมาแต่งเต็นท่าดีผู้สังหารมีมีเลี้ยงกันตัวเต่ามูชิบุอัดจ้ะมาแต่งเต็นท่าเดียกูเพียงเลี้ยงจิสูดีเอริอาคามีมีอายุเนี่ยมา มีตัวเดียวอาลุงแม่จังตัวใหญ่ผู้สังหารเพื่อจะมีกูพัชูจึงตัวต้องสิบุเกี่ยวผิวเลี้ยงเลยเดอดีลูเลี้ยงยิ่งเพื่อจะมีกูพัชูที่เฉยแต่พี่พี่ชอบปลาลายเลยเฮ้ยว่าสิที่นี่จะมารู้ยี่เหตุนอเลยจุดจุดเช่นยานีปีโร่เต็นสับปีเกเรย์สายเสียงเมียตัวใหญ่กัมพียาเมียลงปั้นเส้นสลันเวย์สักกูเต็นสับปีเกราโร่ที่นี่จะเล่าในเวจะน่ากลัวผิววันสิ นอกจากที่มาทำเต็นท์สปีดว่าออกมาเพื่อเดือดร้อนสามย้อนน่าเสียมุ่งไปคอยในนู้นสักเช้ามาเลยสิน่าเสียงตัวปริตรมีอันเดียวเช่นสิ่งกู้จีสุดที่มาเลยสิ